안녕하세요, 여러분. 소프라노 허지원입니다. 제가 매주 화요일 날, 우먼스토리 뉴스에 올라가는 그 연재글, 이번에는 33번째 엄마라는 제목의 글입니다. 제가 그때 어버이날이었어요. 그래서 제가 이제 엄마라는 제목으로 글을 썼었습니다. 한번 들어봐 주세요. 엄마. 어릴 적 엄마 품에 엄마가 불러주던 사랑의 노래가 아직도 난 기억이 나. 엄마가 불러주던 옛사랑의 노래는 어린 내 가슴에 파란 하늘이었네. 엄마, 엄마, 내 사랑의 노래. 어떤 사랑보다 아름다운 엄마의 사랑. 2018년도 5월. 내가 만든 첫 번째 노래 엄마의 가사이다. 내 엄마의 엄마는 진 자리 마른 자리 갈아주시며 손발이 다 닳도록 고생만 하셨다. 하지만 나에게 엄마라는 이름은 파란 하늘이고 내 사랑의 노래이다. 어릴 적 나는 엄마와 함께 미래를 꿈꾸었고 나를 쫓아왔던 남자의 이야기도 첫사랑 이야기도 모두 엄마와 나누었다. 나는 아직도 마마거리다. 툭하면 엄마를 찾는다. 엄마는 무조건 내 편이다. 나를 품었다 출산하고 평생 주기만 했던 우리 엄마. 어느 날 엄마 얼굴을 보니 눈물이 났다. 너무 늙어버린 엄마가 슬펐다. 어느 날 갑자기 엄마가 내 곁을 떠나면 난 어떻게 살수 있을까? 눈물로 그 아픔을 견딜 수 있을까? 평생 내 편으로 든든히 서 계실 것 같았던 엄마, 그리고 아빠. 야속하게도 시간은 우리를 기다려주지 않는다. 너무 늦었지만 다시 한번 다짐해 본다. 나중에 후회하는 눈물을 흘리지 않겠노라고. 살아계시는 동안 최선을 다하겠노라고. 사랑하고 사랑하는 엄마, 그리고 아빠. 그저 건강하게 오래오래. 함께 해 주시길 기도한다. 세상의 모든 어머니 아버지께 사랑을 보내고 감사의 인사를 드린다. 제가 이렇게 엄마의 어버이의 그런 부모님의 사랑에 대해서 이렇게 글을 썼었습니다, 여러분. 근데 글쓸 때는 몰랐는데 뭐 그때도 그랬지만 또 이걸 읽으니까 약간 울컥하는 것 같아요. 그 엄마라는 이름은 그냥 이렇게 부르기만 해도 마음이 좀 뭔가 좀 뭉클해지는 것 같아요. 엄마, 아빠. 더군다나 제가 이제 나이를 먹고 또 저희 엄마, 아버지가 이제 연로해지셔서 이렇게 뵈면 마음이 좀 그래요. 여러분들도 아마 그러신 마음이 저랑 비슷하게 그런 생각을 하셨을 것 같아요. 예전에는 그런 노래를 많이 했죠. 나 실제 괴로움 다 잊으시고 기르실 때 밤낮으로 애쓰는 마음 진자리 마른자리 가라앉히시며 손발이 다 닳도록 고생하시네. 예전에는 저 어릴 때는 이런 어버이의 은혜에 대해서 노래를 불렀죠. 근데 제가 작곡한 엄마는 친근한 엄마, 나와 어릴 적 친구같이 나의 모든 속 얘기를 다 나누던 엄마, 그런 엄마에 대해서 제가 썼어요. 엄마 노래를 한번 들려드릴게요.
제가 작곡했던 엄마를 한번 들려드릴게요. 한번 MR에 맞춰서 AR이요. 어릴 적 엄마 품에 엄마가 이렇게 제가 사랑하는 엄마를 생각하면서 이런 노래를 만들었었는데요. 저는 이제 소망이 있다면, 매년 어버이날에 제 노래가 한 번씩만이라도 불려지고, 사람들이 엄마를 떠올릴 때이 노래를 생각하는 노래가 되었으면 좋겠어요. 그게 제 꿈이기도 해요. 사랑하는 엄마, 아버지, 살아계실 때, 정말 후회하지 않게 효도하고 더 사랑 더 하고 맛있는 거 많이 사드리고 같이 여행도 하고 그런 저와 여러분이 되면 더 좋을 것 같아요. 여러분도 저도 그냥 태어나지 않았잖아요. 그냥 만들어지지 않았잖아요. 저희 엄마, 아빠, 그다음에 여러분들의 어머니, 아버님, 세상의 모든 어머님, 아버님은 정말 대단하신 분들이에요. 저희가 또 나이가 먹어서 엄마가 됐고 또 아빠가 된 나이고 또더 이제 나이가 먹어가면서 정말 어른 어머니 아버지께 더욱 효도하고 후회 남기지 않는 그런 인생으로 살아보아요, 여러분. 감사합니다. 감사합니다. 다음 주에 뵐게요.